พี่น้อง โอ้ย ตาลิโตนบอยสิได้ใช้แท้ ไปนั่งท่าเติมน้ำมัน พี่น้อง ถือแกลลอนบักใหญ่ แล้วก็เขียนว่า มื้อวานนี้ขึ้น 6 มื้อนี้ขึ้น 2 โดนปานใดกะสิท่า ก่อนมันสิแพงขึ้นไปกว่านี้อีก ป๊าด ขึ้นคักขึ้นแน่ ขึ้นแล้วก็ได้นั่งท่าอีกต่างหาก พี่น้องเอ๋ย ต้องเอาแกลลอนไปเติมเด้ เพราะว่าต้องเอาไปใส่เครื่องปั่นไฟ หมอลำใหญ่ๆ เพิ่นว่าเครื่องปั่นไฟใช้มื้อละ 7,000 พุ้น พี่น้องเอ๋ย บัดนี้น้ำมันขึ้น โอ้ย บ่แม่นสิแหะหมื่นแล้วติพี่น้อง แต่บางปั๊ม ตั้งแต่กี้ไปบางปั๊มเขาก็เติมให้ 2,000 บางปั๊มก็เติมให้ 3,000 บางปั๊มใจดีแน่ เติมให้ 7,000 พะนะว่านั่น บ่ซั้นก็สิได้จอดปั๊มนั่นจอดปั๊มนี่ แพงปานใดก็ได้ซื้อ พี่น้องเอ๋ย ขึ้น 6 บาทว่าซั่น มื้อวานนั่น มื้อนี้ขึ้นอีก 2 บาท จักสิขึ้นอีกจักบาท แหม ขึ้นคักขึ้นแน่ น้ำมันนี่ก็ได้ โอ้ยเนาะ เห็นว่าก็ได้ หมอลำอภินนท์น้อยดาวเหนือ ลาวก็เลยว่า เพิ่นกักน้ำมันเพื่อสิขึ้นราคา เฮาชาวนาก็ลองพร้อมใจกันกักข้าวเพื่อสิขึ้นราคาคือเพิ่นเบิ่ง คันบ่ได้ราคาตามต้องการก็บ่ขาย ในวงเล็บ ฝันลมๆ แล้งๆ ของข้าพเจ้า แม่นอยู่ดอก ฝันลมๆ แล้งๆ เฮากักไว้ข้าวเฮาก็สิเน่าซื่อๆ เพราะข้าวเฮามันล้นตลาด พี่น้องเอ๋ย น้ำมันนี่เขาเจ้ากักไว้ มันบ่เน่าเด้ มีแต่สิขึ้น คันข้าวกักไว้แล้วบ่เน่าพอว่าอยู่ แต่น้ำมันนี่แฮงกักแฮงขึ้น ตอนแรกนายกก็มาประกาศว่าน้ำมันประเทศไทยใช้ได้อีก 3 เดือน 96 มื้อ โอ้ย ใช้ได้ 3 เดือนจั่งใด ใช้แบบอึดๆ อยากๆ ต่อแถวยาวอาลาดเป็นกิโล โอ้ยเนาะเฮ้ย จักสิใช้ได้จั่งใดบุ บัดนี้เห็นต่อแถวยาว มื้อต่อมาก็มาประกาศในพระราชกิจจานุเบกษาน่ะดิ บอกว่าให้ผู้ค้าน้ำมัน เอาน้ำมันสำรองออกมาใช้ได้ ออกมาค้าได้ เอาน้ำมันสำรองออกมาค้า เขาเจ้าก็เอาออกมาอยู่ ผู้ค้าก็ได้ แต่เอาออกมาแบบขึ้นราคา เมื่อวานขึ้น 6 วันนี้ขึ้น 2 พะนะว่า แพงปานใดก็ได้ใช้คือเก่า ก็ได้ซื้อคือเก่า คันบ่ซื้อก็จักว่าสิเดินทางจั่งใด แนวว่าเฮาง้อเขา พี่น้องเอ๋ย เห็นว่าขึ้นก็อย่าขึ้นโพดขึ้นโพหลาย เห็นว่าก็ได้ตาลิโตนแน่เนาะเฮ้ย เห็นว่าขึ้นว่าซั่น เห็นว่าอึดว่าอยากว่าซั่น ขึ้นว่าซั่น ลิ้ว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  ไทผู้ใช้นี่ก็ปากบ่ได้ ไอบ่ดัง แล้วตีนช้างเหยียบปานก แนวเขาว่าให้เขาก็บ่ได้เลย เขาสิบ่เอามาขาย เฮาก็สิบ่มีเติม ก็สิยากอีกบัดนี้เนี่ย โอ้ย บุญไว้ใส่ผง ขึ้นมันคักๆ ซะ มันถืกใจซุเจ้าซะ จักสิว่าจั่งใดดี ข้อยก็ได้ สิกักข้าวไว้ขึ้นแข่งก็คือสิมันสิเน่าถิ่ม น้ำมันมันแนวบ่เน่าเนาะ เพิ่นกักได้ เว้าจั่งใดก็คือดอกพี่น้องเอ๋ย อันซุมชาวนานี่เว้าจั่งใดก็บ่คือดอก มีแต่อ่อนลาบคาบหญ้า ครับ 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 ขึ้นเท่าใดก็ขึ้นโลดเจ้านาย ผู้ข้ายอมเบิดละ ยอมแล้ว ยอมแล้ว ลาบแล้ว จื้อแล้ว ได้อ่อนเอา ย้านเขาเจ้าบ่ขายให้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ